คนบ่มั่นใจเจ้าของ ที่จริงมันเป็นมันมีอยู่ แต่ว่าประสาทนะ มันบ่ลงตัวเนาะ แม่นบ่ ได้แท้แล้วบ่บัดนี้ เหลือบตาเบิ่งดังมันก็เป็นตัว ประสาส่ำนั้นซื่อเนาะ หลายๆ คนเข้าใจว่าเจ้าของไปปฏิบัติธรรมหม่องหั้นหม่องนี้ ส่วนมากมันไปวิจัย วิจารณ์ วิเคราะห์ จักว่า วิจัย วิจารณ์ วิเคราะห์ อันนั้นผิด อันนี้ถูก สำนักนั้นเป็นแบบนั้น ผู้นั้นเว้าแบบนั้น เป็นแบบนี้เด้ แล้วก็ตัดสิน บัดนี้เป็นทนาย ออกนอกตัวเบิด แล้วก็ไปหาเอาแนวมาเว้ากัน แต่ว่าบ่เคยไปเบิ่งใจเจ้าของเด้ ส่วนมากนั่นนะ หาไปเป็นทนาย จั่งซั้นแหละ วัดนั่นดี วัดนั่น วัดนี้นั่น หลวงพ่อนั่นเว้าเทศน์ดี แต่งตัวเรียบร้อย สำรวม หลวงพ่อนั่นบ่สำรวม เว้าลามก เขาว่า เนาะ เลยไปจั่งซั้นเด้ ออกนอกตัวเบิดพวกนั้น พระหยังเว้าบ่สุภาพ ไม่ควรเลยว่าซั่น ก็มีเด้ เอ้า เสียกูเคารพกิเลสมึงเด้ โคตรแม่มึงว่ะ กูสิสะออนบ่ จั่งซั้นล่ะ มีเบิด ติมาเฮาก็ด่าไปคือกันแหล้ว สะออนแม่งหยัง โคตรพ่อโคตรแม่ง บ่ได้เป็นพระอรหันต์คือโคตรพ่อโคตรแม่กูเด้ โคตรพ่อโคตรแม่กูเป็นพระอรหันต์เด้ บ่เป็นพระอรหันต์แต่กูนี่ล่ะ ติมากูสิด่าไป ประเภทพวกพระพวกนักบวชคือกัน ว่าอันนั้นผิด อันนั้นถูก ว่าซะ บ่แม่นอรหันต์ บ่แม่นนั่น บ่นี่ ปานว่ามันเป็นอรหันต์เนาะ ติมา กูสิด่าไปน่ะ จั่งซั้นแหละ จักมันเป็นจั่งใดเว้ย พระอรหันต์ก็เลย เฮาก็บ่ฮู้จักเนาะ แต่ว่าโคตรพ่อโคตรแม่เฮามันเป็นอยู่ ฮู้จั่งใดว่าเป็นน่ะ เอ้า ก็เขาว่าเป็นก็เป็นตั๊ว ก็หลวงตาบัวนี่แหล้ว โคตรพ่อโคตรแม่กู ฮู้จักบ่ล่ะ อยากให้กูเว้าบ่บาดนี่ ก็โคตรพ่อโคตรแม่กูคักๆ ล่ะนี่นะ บ่เป็นแต่กูนี่ล่ะ ยากหยัง ภาษาตอบหมาซื่อๆ เนาะ เฮ็ดให้มันได้คือเขานี่ล่ะเว้ย เจ้าของว่าเจ้าของทำถูกแล้ว ทำดีแล้ว ก็เผยแพร่ออกตั๊ว พยานผู้อื่นผิดเนาะ มาลี้หาแม่งหยังอยู่ในหั่น อันนั้นหลายๆ อย่าง แต่ว่าฟังธรรมจั่งซี้ ก็ฟังแล้วก็เอาไปเป็นนักวิจัย วิเคราะห์ แล้วก็วิจารณ์ แล้วก็เป็นทนาย บัดนี้ ตัดสินความนั่นความนี่เด้ เป็นจั่งซั้น คือจั่งอันเว้าเรื่องฌานจั่งซี้ บ่อาจสามารถตัดกิเลสได้ว่าซั้น ถ้ามึงบ่มี เอา ถ้ามึงตัดได้ซะ ผู้ใดบ่อาศัยฌาน ผู้ใดบ่อาศัยตัวนั้นก่อน พุทธเจ้าเฮาก็อาศัยฌานนี่ละก่อนก็เลย ไล่มาแต่อีพ่อใหญ่โคดมพุ้นโลดนา ไล่มาแต่พุ้นแหละ มันก็เข้าฌานคือกันนั่นแหละ มันเข้ามาแล้ว แล้วเพิ่นบ่เดินปัญญา บัดนี้เพิ่นมาคิดพิจารณาถึงหม่องหั้นหม่องนี้ เพิ่นก็เดินตีคู่กันไป เพิ่นก็ถอยออกมา แล้วเพิ่นก็พิจารณาเนี่ย มันก็อันนั้นกันแหละ ว่ามันกำลังมันเสมอกัน หรือว่าบ่หย่อนบ่ยานเกินไป เป็นของพอดี เป็นมัชฌิมา เพิ่นก็ตรัสรู้หั่นตั๊ว พวกเฮาก็บรรลุหั่นแหละ พวกเฮา นั่นแหละ พากันหาเครื่องอยู่ให้มันได้ คือการเพ่งอยู่ในฌานนั่นแหละ โอวาทปาติโมกข์เพิ่นก็สอนมาแล้ว ให้พวกเฮาคิดแต่เรื่องดีๆ คนเฮาสิเป็นไปตามความคิดเด้ คิดเลวก็เว้าเลว กระทำเลวเด้ คิดตำหนิผู้อื่นก็เว้าตำหนิผู้อื่น ถ้ามีโอกาสอาจสิเฮ็ดใส่เขาก็เฮ็ดเด้ นั่นน่ะ เป็นไปตามความคิดเด้อ บ่แม่นว่าบ่เป็น ฉะนั้นเฮาต้องหาวิธีหยุดคิด โดยการเพ่งอยู่ในฌานนั่นเอง คำว่าฌานเพ่ง แปลว่าเพ่ง เพ่งให้มันอยู่ เอิ้นว่าความรู้สึกนึกคิด ให้มันอยู่ในอารมณ์เดียว ความคิดก็เป็นความคิดเดียว อารมณ์ความรู้สึกก็เป็นอารมณ์ความรู้สึกเดียว เพ่งอยู่ ถ้ามันบ่มีกำลัง มันบ่อาจเห็นได้ดอก จะไปเห็นได้จั่งใด มีแต่คิดเอากับคิดเอาก็เป็นบ้าเท่านั้นแหละ เป็นบ้า เป็นประสาท นั่งหลับตาลงก็นึกภาพนั้นภาพนี้ขึ้นมา แต่ว่าเจ้าของมีญาณมีแยณว่ะ ภาพอันนั้นมันไปจื่อเอาไว้นำสมุดหนังสือ นำการเห็นนั่นนี่ หรือจินตนาการเอาเองจากการได้ยินได้ฟังผู้เพิ่นเว้าซื่อๆ ก็มี หลงนิมิต บ้านิมิต เพิ่นเลยเอิ้นว่าบ้าหน้าบ้าหลัง แล้วก็ออกนอกโต ออกนอกเรื่อง ออกนอกราวไปเลยเด้ ออกนอกเรื่องของคำว่าสมาธิ ออกนอกเรื่องของการรู้ความจริงของเจ้าของ ที่เจ้าของกำลังมีความรู้สึกว่าทุกข์อยู่นั่นเอง บ่ได้ฮู้เมื่อเด้พวกนี้ ภาษานั่งหลับฝันซื่อๆ คอตกแต่เซะอยู่ก็ว่าเข้าฌานแนวนั้น เข้าฌานแนวนี้ เห็นนั่นเห็นนี่ ว่าเป็นของดีวิเศษเด้ มันบ่แม่นเด้อันนั้นน่ะ อุปกิเลส 16 อย่างก็ไล่เบิ่งนะ ไปหยัง ยังว่าแสง สี เสียง ตา หู จมูก ลิ้น กาย สัมผัส สัมพันธ์น่ะ ตาก็เห็นแสงนั่น สีนี่ก็ว่าไป เสียงก็เสียงนั่นนี่ก็ว่าไป การเห็นนิมิต เห็นเปรต เห็นผี อันนั้นอันนี้นั่นน่ะ มันเป็นสังขารเบิดเด้นะ จิตมันปรุงแต่งขึ้นมาของมันเองต่างหากเลยนะ หลายคนเอาไปทำนายทายทักเด้บัดนี้ เอาไปมาเว้ากันเป็นเรื่องวงกว้างในสถานที่ใดสถานที่หนึ่ง บัดนี้ผู้มาทีหลังมานั่งลงว่า กูคือบ่เห็นซั่น ว่าเด้ เฮ็ดจั่งใดสูกูจั่งสิเห็น เขาว่าเด้ เลยเป็นเรื่องนอกๆ ไปเลย บ่ได้เป็นเรื่องที่จะต้องระงับดับความรู้สึกอันกังวลอันเร่าร้อน มันเลยเกิดกลายเป็นตัณหา ซ้อนตัณหา ตัณหาซ้อนตัณหา ตัณหาคือความอยาก อยากเห็นคือเขา ซ้อนตัณหาคืออุปาทาน คือความยึด เฮ็ดจั่งใดสิเห็นนะ ไปหั่นเด้นั่นน่ะ ตัณหาซ้อนตัณหา ตัณหา ถ้าเฮาเข้าใจคำว่าสมาธิบัดนี้ สมาธิบ่ได้เกี่ยวกับการนั่ง บ่ได้เกี่ยวกับการยืน การเดิน การนั่ง การนอนอิหยัง บ่ได้มาผูกขาดในอันนี้ มันเป็นส่วนหนึ่งของสมาธิซื่อๆ การเพ่งอยู่ในฌานต่างหากล่ะ การเฮ็ดให้อารมณ์ความรู้สึกนึกคิดให้อยู่ในอารมณ์เดียวซะก่อน มันจั่งสิเห็นความคิด เพราะคนเฮามันทุกข์เพราะว่าความคิด บ่ได้ทุกข์เพราะว่าอย่างอื่น ทุกข์เพราะว่าสิ่งที่คิดแล้วก็อยากได้ อยากดี อยากมี อยากเป็นนั่นเอง ถ้าผู้ใดอยากดับทุกข์ ให้กลับหันขึ้นมาเบิ่งความคิดของเจ้าของ โดยการเอาจุดใดจุดหนึ่งเป็นเครื่องอยู่ กรรมฐาน 40 อย่าง เว้ากว้างเกินไป บ่มีผู้ใดรู้แตกฉานใน 40 อย่างดอก ส่ำพวกอันนั่งเบิ่งอยู่เดี๋ยวนี้ หรือพวกเบิ่งอยู่เดี๋ยวนี้ก็ซ่าง แตกฉานนี่คือต้องได้เบิดเด้ เฮ็ดเป็นเบิด บอกได้อารมณ์ความรู้สึกเบิดทุกอย่างเลย บอกที่สุดแห่งแต่ละอันแต่ละอย่างในพุทธธรรมสังฆานุสติ จาคานุสติ เป็นแบบใดแบบใด ต้องได้เบิด กสิณ 10 อย่างอีก รูปฌานสี่ อรูปฌานสี่ อรหัตปฏิกูลสัญญา หรือจตุพรหมวิหารสี่ ได้เบิด ถึงที่สุดของการรวมยอดของมันพร้อม จั่งสิเอิ้นว่าแตกฉาน ส่ำจำมาแล้วเอามาเถียงกันซื่อๆ นี่ ส่ำนั่นแหละ พวกนี้จำไปเถียงกัน ฉะนั้นให้ทุกคนหาที่อยู่ของใจให้ได้ เอิ้นว่า ในภาษาบาลีว่าวิหารธรรม หรือเฮาเพ่งอยู่ในอารมณ์ใดอารมณ์หนึ่ง เอิ้นว่าทรงฌาน เพ่งเอาความรู้สึกนึกคิดของเฮาละเพ่งให้อยู่ในจุดอุณาโลม บาดนี้ พวกเฮาตัดออกมาเอาอาการปีติมารวมไว้อยู่ระหว่างกลางหน้าผาก สิเฮ็ดได้มากได้น้อยขึ้นอยู่กับความเพียรพยายามของเจ้าของเอง แล้วเฮาสิเห็นเองดอก เห็นหยัง ให้เห็นความคิดของเจ้าของที่มันกำลังคิดเรื่องนั้น คิดเรื่องนี้ แล้วก็เป็นทุกข์กับมัน เป็นทุกข์เพราะว่าอยากให้มันเป็นแบบนั้นแบบนี้ ให้เป็นไปตามความยินดีหรือความพอใจนั่นเอง ให้เป็นไปตามราคะนั่นเอง ราคะแปลว่ายินดี แปลว่าพอใจ ถ้าผู้ใดยังมีความยินดี ยังมีความพอใจ อยากให้มันเป็นอยู่ ความบ่ยินดี ความเครียด ความโมโห ความสูน ผู้นั้นผู้นี้มันก็มีนำกัน เพราะสองอย่างนี่มันเนื่องกันอยู่ เป็นของติดกันอยู่ เฮาบ่อยากเว้าได้เรื่องอภินิหาร อภินิหรณ์นะ มันพอส่ำนั้นแหละ มันมีมากโพดดอก แต่ว่าส่วนมากนั่นน่ะ มันมีบ่จริง อันพวกที่เว้ากันหลายๆ นั่น บ่ค่อยเว้าจริงปานใดดอก เว้านั่งฝัน สมาธิ ขณิกสมาธิ คำว่าสมาธิแปลว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา เป็นผู้มีสติรู้อยู่ หม่องมันสุดแล้ว รู้หยัง รู้ว่าบ่มีอารมณ์ความรู้สึกในความพอใจกับสิ่งใดสิ่งหนึ่งอีกแล้ว นี่เป็นที่สุดของคำว่าอัปปนาสมาธิ แต่เฮา บาดนี้เฮาสิเอาขณิกสมาธิ ขณิ ขณิก็หมายถึงว่าขณะ ตั้งมั่นขณะหนึ่ง ตั้งมั่นชั่วขณะ เมื่อตั้งมั่นชั่วขณะ คือขณะใดที่เฮาตั้งใจลงว่าสิเฮ็ดสมาธิขณะนี้ โดยวิธีการให้มันเกิดจับลมหายใจ โดยวิธีการจับลมหายใจ ลมหนึ่งลมสองมันนิ่งแล้วเด้นั่นนะ แต่ว่าลมสามลมสี่ไปนี่มันจะไปทางใหม่ดอก หายใจเข้าพุทโธได้สองเทื่อเท่านั้นแหละ ไปแล้ว หางัวแล้ว หาควายแล้ว ผู้ขายของก็ไปหาลูกค้า เห็นปะล่ะ คิดหาผู้นั้น คิดหาผู้นี้ดอก หาหม่องหาเงินนั่นแหละ สิแม่นอีหยัง ผู้ขายของก็ไปหาลูกค้า ผู้มีงัวก็ไปหางัวเนาะ ผู้บ่ทันได้มีอันนั้นอันนี้ จั่งซี้ก็ไปหาแนวมันบ่ทันมีนั่นแหละ เอิ้นว่าขณิกสมาธิ สงบแล้วในชั่วขณะนั้น ในขณะปัจจุบันขณะนั้น ต่อมานี่อุปจาระนี่ มันสิมีอุปกิเลสอุบัติขึ้น ตัวนี้แหละตัวสิเป็นปัญญา ถ้าผู้ใดเข้าใจได้ ตัวสิเห็นอนิจจังทุกขังอนัตตาก็ตัวนี้แหละ ตัวอุปจาระนี่เอง ในขั้นนี้เด้อ เริ่มต้นตั้งมั่นดีแล้ว ต่อมาอุปกิเลสสิอุบัติขึ้น มันหลายเด้ คำว่าอุปกิเลส มันบ่แม่นแค่ 16 มันเยอะยิ่งกว่านั้นอีก อารมณ์ต่างๆ นานาที่เฮาไหลไป คำว่า ในขณะที่เฮาเพ่งอยู่ในฌานหนึ่งหรือสอง อาการปีติสิเกิดขึ้น ถ้าพูดถึงคำว่าสมาธินั่น ก็คือว่าอุปกิเลสมันอุบัติขึ้นเด้นั่น อุปกิเลสอุบัติขึ้นในขณะนั้น อย่างเช่น อาการปีติเกิดขึ้น อันนี้ก็คือเป็นเครื่องทดสอบทดลองว่าเฮาสิตั้งมั่นในความสงบอันเป็นอุเบกขาบ่ อาการปีติเกิด ขนหัวลุกวูบวาบ ผีบ่ เด้ คนย้านผี อันนั้นคือตาสิน คนย้านผี เห็นแสงวับมาหน่อยๆ มืนตาโมโล นั่นก็คือกัน นี่แหละเอิ้นว่าอุป อุป ที่อุบัติขึ้นนั่นเอง อุปกิเลส เครื่องล่อใจ เครื่องผูกจิต แม่นเบิดนั่นแหละ โยกซ้ายโยกขวา โยกหน้าโยกหลัง หลายๆ คนบ่ทันได้เข้าใจอยู่ว่า มันเป็นเครื่องทดสอบว่าให้เราตั้งมั่น เป็นอารมณ์เดียว เป็นความรู้สึกเดียว อย่าออกไปคิด อย่าออกไปพิจารณากับสิ่งที่มันมาผ่านพา ทดสอบเฮาเอง แสงสว่างวาบไป บัดนี้ไปเห็นเทพเทวดาอินทร์พรหม เห็นสวรรค์วิมานหม่องหั้นหม่องนี้ เห็นพระจุฬามณีมั่ง วิมานพระองค์พระอินทร์มั่ง ก็ว่าไป เลยกลายเป็นเรื่องเอานั่งหลับฝันซื่อๆ เด้ สะลึมสะลือซื่อๆ เด้ ส่ำนั้น แล้วก็เห็นไป เห็นไป ส่วนมากก็คือเอาออกมาเว้ากัน แล้วว่าเห็นนั่น เห็นนี่ แล้วก็เกิดทำนายทายทักเด้บัดนี้ ผิดปั๊ดเลย ออกนอกทางไปบักไกลพุ้นเด้ บ่ได้ให้ไปยึดได้แนวจั่งซั้น นั่นแหละคือความบ้า บ้าหน้าบ้าหลัง บ้าหน้าก็คือบ้าว่าฮู้อนาคต บ้าหลังก็คือว่าฮู้อดีต เลยเป็นบ้าอยู่ในหั้นน่ะ เลยบ่ฮู้จักหยัง ถ้าเห็นแสงสว่างก็พุ้น เอาไปเทียบใส่มรรคผลก็มีเด้ ว่าบรรลุอันนั้น บรรลุอันนี้ ถ้าเห็นนั่นเห็นนี่ก็ว่าได้ตาทิพย์หูทิพย์นะ ร้อยทั้งร้อยมันนั่งหลับฝันนา ถ้าสิเอาจริงๆ ดิ มันมีสติมั่นคงตลอดนะ มันบ่ได้โงกง่วง มันบ่ได้เป็นวูบไปเด้ สิบอกให้ นั่งเห็นสตินี่มั่นคงมากๆ เลย รู้สึกตัวทั่วพร้อมตลอดเลยนี่ ถ้ามันสิเกิดขึ้น มันก็เกิดเห็น เห็นทั้งๆ ที่รู้สึกตัวเบิดทุกอย่างนี่เด้อ บ่แม่นได้ฝันนั่นน่ะ เทียบใส่อาการฝันได้ พวกอันสิมาเว้ากันหลายๆ นั่นน่ะ คล้ายเป็นอย่างนั้น คล้ายเป็นอย่างนี้ อันนี้บ่ได้คล้ายเด้ สติเฮามันตั้งมั่นและมั่นคงแล้วนี่ บ่ว่าสิเห็นอิหยังมา มันก็เห็นเอากันตรงๆ บ่ได้เห็นแบบว่าด้นเดาเอา บ่ได้เห็นแบบว่าคล้ายๆ คลับคล้ายคลับคา บ่ได้ว่าจั่งซั้นเด้ มันคือเฮาเห็นกันทั้งๆ ที่เฮาเหลียวเบิ่งกันอยู่เดี๋ยวนี้เด้ เป็นแบบนี้เลย คือเฮาเว้าอยู่เดี๋ยวนี้อะ เป็นแบบนี้ แม่นสิเห็นผี เห็นเปรต เห็นอสุรกาย สัตว์นรกก็ซ่าง มันคือเฮาเห็นกันอยู่เดี๋ยวนี้ นี่บ่ซั้นสิว่าเป็นผู้มีสติบ่ สติตั้งมั่นและมั่นคงขนาดนั้นบ่ เห็นขนาดนั้น มันเป็นแบบนั้น ส่วนมากมันสินั่งคอพับละแงง ตื่นขึ้นมาแล้วเอามาเว้ากันซื่อๆ ร้อยทั้งร้อย ถ้าแบบนี้ล่ะ แต่ว่าเห็นสวรรค์จั่งซี้ มันก็คือเฮาเห็นกันอยู่เดี๋ยวนี้ แต่ว่าเห็นนรกก็คือเฮาเห็นเดี๋ยวนี้ คือเฮาเบิ่งกันตาโพโวอยู่เดี๋ยวนี้แหละ มีสติสัมปชัญญะรู้สึกตัวเบิดทุกอย่างเด้ อะไรเป็นแบบนั้น การเห็นเห็นแบบนั้น ขนาดนั้นเฮาก็ยังบ่เอามาใส่ใจเลย เขาย่างออกมาจากกกไม้จั่งซี้ เฮาก็เห็นตาดีๆ นี่เด้ มันสินั่งก็ซ่าง ยืนก็ตาม เดินนอนก็ตาม ทุกท่านั่นแหละ ย่างไปย่างมาคือเฮ็ด คือจั่งบ่อิหยังนี่ มันก็เห็น เห็นแบบนี้เลยเด้ แม่นนั่งหลับตาก็ดี ก็เห็นแบบคือเฮาเห็นเดี๋ยวนี้ มันตั้งมั่นไปเรื่อยๆ ของมัน จนแม้กระทั่งการเข้าสู่อัปปนาสมาธินั่นน่ะ มันก็เข้าแบบเห็นๆ ได้เลย ลมหายใจสั้นเข้าสั้นเข้า นะ แต่ว่าเริ่มต้นใหม่เป็นธรรมดา หมายถึงว่าผู้สิเข้าอัปปนา มันต้องเข้าโดยวิธีการเผลอไปซะก่อน เพราะว่ามันตั้งบ่ทันได้ เขาฝึกเข้าเป็นหมื่นเป็นแสนเทื่อพุ้นเด้ มันจั่งเว้า จั่งฮู้จักเบิดทุกลักษณะอาการเลย เข้าแบบนี้แบบนี้ ปั๊บไปจั่งซี้นะ กำหนดนาทีหนึ่ง 2 นาที หรือกำหนด 30 นาที หรือสิกำหนดเป็นอาทิตย์ก็ได้ ส่วนมากเขาเจ้าก็อยู่แค่นั้นแหละ อยู่อาทิตย์หนึ่ง เป็นจั่งซั้นเด้ แต่ว่าช่วงเฮาฝึกใหม่ๆ นั่นน่ะ ให้มันเผลอไปซะก่อน จะเพิ่งไปตั้งใจให้มันเป็น ตั้งใจบ่ทันได้อันนั้น ก็อยู่ในขั้นตอนของการฝึกเด้อ เตือนพวกเห็นนิมิตจะพากันเว้า ให้ยอมรับความจริงเด้ ถ้าอยากได้ของจริง ยอมรับความจริงว่าเป็นคือเพิ่นว่าอีหลีบ่ ส่วนมากเนี่ย นั่งหลับฝัน คอพับละแงงนะ แล้วก็เอาความนอนฝันได้มาเว้ากัน นอนฝัน นอนเฮ็ด ทุกอย่าง แต่ว่ามันเป็นของ มันจะต้องมีสติตลอด คือเฮานั่งเบิ่งกันทีเดียวนี้ เนี่ย คือเฮาเบิ่งโทรทัศน์ ถ้าแม่นผู้อันนั้นก็ดี เดี๋ยวสิไปเทียบอีกอย่างหนึ่งอีกแล้วเนาะ บัดนี้ว่าโทรทัศน์นะ มันอยู่ในเหตุการณ์นั้นเลยเด้ แต่ว่าโทรทัศน์ก็สิว่า เอาหนังเอาหยังมาว่าอีกล่ะ มันอยู่ในเหตุการณ์นั้นเลย มันเป็นแบบนั้น อันหูดับปิ้งปังเนี่ย มันคิดเอาเอง คิดคำเว้ามาใส่ซื่อๆ กับการฝันเด้นั่นน่ะ มันบ่แม่นอันนั้นน่ะ นั่นแหละเอิ้นว่าอุปกิเลส หรือเอิ้นว่าอยู่ในขั้นของว่าอุปจารสมาธิ ที่มันมาขัดมาขวาง บ่ให้เฮาตั้งมั่น บ่ให้จิต บ่ให้ความรู้สึกของเฮานั่น หรือความคิดก็เป็นความคิดเดียว อารมณ์ก็เป็นอารมณ์เดียว ความรู้สึกนึกคิดเดียว หรือว่าเพ่งอยู่ในฌานนั้น เป็นเอกัคคตาจิต เอกัคคตารมณ์ บัดนี้ในสิ่งที่เฮาฮู้เฮาเห็นนั่นน่ะ มันก็เลยกลายเป็นว่าสักแต่ว่าเห็น สักแต่ว่าได้ยิน นี่คือหมาหอนอยู่เดี๋ยวนี้แหละ ฮู้ยินอยู่เด้ล่ะ แม่นบ่ล่ะ ผีก็มีอีหลีนั่น บักใหญ่เพิ่งเบิ่งอยู่หั่นล่ะ ผู้ใดเห็นก็เห็นตั๊ว เฮาบ่ได้ไปนั่งหลับฝันเห็นเด้นี่ จั่งซั้นแหละ นี่มันก็เห็น มันก็เห็นแบบนี้สดๆ เลยนะ นั่นแหละ เฮาก็เห็นแบบนี้ แต่ว่าเฮาบ่ได้คิดหวาดหวั่นคลานคลามอิหยัง บ่มีอารมณ์ความรู้สึกในความกล้าก็ไม่ใช่ กลัวก็ไม่ใช่ มันเฉยๆ รู้จักบ่ มันเป็นแบบนี้ บ่แม่นนั่งฝันแล้วออกมาจั่งมาเว้า บ่แม่นแบบนั้นเด้นี่ เอาแบบ แม่นสินั่งหลับตาก็ซ่าง ก็เป็นคือเฮานั่งมืนตาอยู่เดี๋ยวนี้ นี่จั่งสิตั้งมั่นคัก โอ้ บ่เป็นตายากแท้เนาะ แล้วก็ประเภทว่า เห็นนิมิตแล้วพากันเข้าใจคำว่าอุปกิเลส ให้พากันเข้าใจคำว่าอุปจาระ สิ่งที่อุบัติขึ้น เพื่อให้เฮานั่นออกไปคุยกัน ไปเว้ากัน ไปวิจัยวิจารณ์ แล้วก็ออกนอกลู่นอกทางไปเลย บักไกลเลย ส่ำนั่งหลับฝันนี่ โอ้ย หยุดส่ำนั้น ฉะนั้นสิ่งที่เอามาเทียบได้นี่ บ่หาแต่เข้าถึงขั้นว่าฌานสี่ก็ได้ดอก ในการที่เรียกว่าละกิเลสหรือรู้เท่าทันอารมณ์ความรู้สึกของเจ้าของเองอะนะ ให้เห็นโทษของมัน โทษของการยึดมั่นถือมั่น หรือโทษของความคิดนะ โทษของความคิดที่เฮาอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง อยากได้หยังก็ทุกข์กับสิ่งนั้น อยากมีหยังก็ทุกข์กับสิ่งนั้น อยากเป็นหยังก็ทุกข์กับสิ่งนั้น ให้เห็นอารมณ์ความรู้สึกของเจ้าของพี้เด้ ถ้าทีนี้จิตบ่มีกำลัง คำว่าบ่มีกำลัง ก็คือว่าเฮานั่งลง เฮาเห็นอันนั้นอันนี้ นั่นแหละ มันก็ไหลไปกับสิ่งนั้น มันออกไปคิดกับสิ่งนั้นแล้ว เลยเอิ้นว่าบ่มีกำลัง เพิ่นจึงพยายามให้ควบคุมเพ่งอยู่ในอารมณ์เดียว เป็นเอกัคคตาจิต เอกะแปลว่าหนึ่ง จิตหนึ่ง เอกัคคตาจิต เอกัคคตารมณ์ เลยเอิ้นว่าสติกับสัมปชัญญะรวมกันเป็นหนึ่ง เป็นผู้เพ่งอยู่ในจุดเดียว เนี่ย พวกเฮาจึงเอาอุณาโลมนะมาเป็นจุดที่พวกเฮาอยู่ หรือเพ่งอยู่ มีความรู้สึกอยู่ มีความคิดอยู่ในตัวนี้ ถ้ามันมีกำลังแล้ว แม่นมันสิอีหยังอุบัติขึ้นมาให้เฮาเห็นก็ซ่าง เฮาสิบ่สนกับมัน นี่เอง คำว่าแค่รู้ แค่เห็น แค่ได้ยิน แค่ได้กลิ่นนั่นน่ะ ถ้ามันมีกำลังแล้วมันบ่สะออนดอก เพราะว่ามันเห็นพิษภัยของการคิดออกไปแล้ว คิดออกไปปั๊บก็ย้านปั๊บโลดแล้ว ถ้าว่าผี เห็นบ่ล่ะ ตั้งแต่หมาหอนอยู่เมื่อกี้นึงก็ยังย้านแหม เนาะ ได้ยินอยู่สดๆ นี่ก็ดี ตาสินก็ย้านอยู่แล้ว อันว่าตาสิน แต่ว่าบ่ย้านก็ย่างไปเบิ่งกับเสาไฟมันก็ได้อยู่สามแยก นั่นแหละ มันก็อยู่หั่นแหละ มันบ่มาไกลดอก ตั้งแต่ว่าเบิ่ง กูสิไปทดลองเบิ่ง ลุกซื่อๆ ก็ขนหัวลุกแล้วเด้ ยังย้าน รู้จักบ่ นั่นแหละเอิ้นว่าจิตบ่มีกำลัง ถ้ามีกำลังมันบ่มีหยังเด้ ก็ย่างวับๆ ไปเลย แหม ส่ำนั้นแหละ จงให้ทุกคนนั่นน่ะ สร้างพลังจิตของเจ้าของให้มันเกิดกำลังซะ คือการเพ่งอยู่ในอารมณ์เดียวนั่นเอง แต่เพ่งอยู่ในนี่ เกิดความเคยชิน ชินเข้า ชินเข้า มันก็ค่อยแน่นิ่งไปเองล่ะ เพราะว่ามันเห็นโทษของการคิดออก คิดออกในความอยากได้อยากเป็นนั่นแหละ ยิ่งประเภทว่ามานั่งสมาธิลงนั่น อยากเห็นโลดนี่นะ อุ้ย หังไปไกลคัก อยากเห็นแบบนั้น อยากเห็นแบบนี้ คือเขาว่า นี่แหละจั่งว่า ถ้าเว้ากันไปในเรื่องนิมิตนี่ ผู้อื่นๆ ที่เขามาฝึกใหม่นั่นน่ะ เลยอยากเห็นนำเขา หังว่า แล้วก็พวกนั้นนั่งเอาภาพฝันมาเว้า เลยออกนอกเรื่องนอกราวไปเลยเด้ แต่จริงมันบ่เป็นฝันเด้ มันเป็นจั่งซี้ เป็นคือเฮาเห็นกันอยู่เดี๋ยวนี้ แต่ว่าเฮาบ่มีความหวาดหวั่นคลานคลามแล้ว แต่ก็ต้องเกิดจากอาการการฝึกนั่นเอง ฝึกทำให้มาก ทำให้บ่อย มาก บ่อย ชิน ชิน ชา เฉย ซั่นตั๊ว ก็บ่เป็นไป ก็บ่เกิดอารมณ์ความรู้สึกในความย้านนั่นย้านนี่ ซั่นตั๊ว พวกอันนิมิตเด้อ ฟังดีๆ อย่าไปพากันหัวซ่ากับแนวจั่งซั้นเถาะ เขาสิเข้าใจบ่เนาะว่า มันเป็นเครื่องทดสอบอารมณ์ อันใดเกิดอารมณ์ในความพอใจ ก็ไปเกิดกับความพอใจอารมณ์นั่นแหละ ความรู้สึกนั่นแหละ อารมณ์ในความบ่พอใจคือย้าน นี่คือย้าน ก็ไปเกิดแบบนั้นแหละ เนี่ย ที่จริงนั่นน่ะ ในการเห็น เห็นหยังก็แล้วแต่ เห็นผี เห็นเปรต เห็นอสุรกาย นรก หยังก็แล้วแต่ ให้สักแต่ว่าเห็นซื่อๆ ซะ บัดนี้เห็นแนวมันดี บัดนี้ เข้าใจว่าแนวมันดี เห็นนางฟ้า นางสวรรค์ เห็นวิมานอิหยังต่างๆ ตามสวรรค์ชั้นนั้นชั้นนี้ หรือพรหมโลกก็ตาม หรือเห็นพระสงฆ์องค์เจ้า เห็นพุทธเจ้าก็ซ่าง อย่าหวั่นไหวแหม ให้เบิ่งความรู้สึกของเจ้าของว่าคิดออกไปบ่ นี่ต่างหาก เบิ่งความรู้สึก บ่ซั้นสิเอิ้นว่าละราคะบ่ ราคะแปลว่าความยินดีเด้ บ่แม่นแต่ว่าเรื่องผัวเรื่องเมียเด้ ราคะนี่ ยินดีในการที่เห็น ยินดีในการที่ได้ยินได้ฟัง ตา หู จมูก ลิ้น กาย เข้าใจบ่แท็กซี่ เนี่ย ความพอใจทางตาคือการเห็น ความพอใจทางหูคือการได้ยินเสียง หันบ่ ความพอใจทางกลิ่น คนก็มักแต่กลิ่นหอมนั่นแหละ กลิ่นเหม็นบ่มักดอก นั่นแหละ คนพอใจทางความสัมผัสจั่งซี้ ก็อยากได้แต่แนวนุ่มๆ เนียนๆ นั่นแหละ ให้มันรู้เท่าทันเด้ คนมันเกิดนำตัวนี้หนึ่งเด้ ความยินดี ความพอใจเนี่ย เป็นต้นเป็นเหตุทั้งเบิดเลย นั่นแหละ จั่งว่าเห็นหยังก็ให้สักแต่ว่าซะ บัดนี้ แค่รู้ แค่เห็น แค่ได้ยิน แค่ได้กลิ่น แค่ได้ลิ้มรสและสัมผัสทางกาย กระทบรู้สึกเฉพาะกาย แต่ว่าใจบ่หวั่นไหวนะ เอาอารมณ์ เอาความรู้สึกเด้ มาเป็นเครื่องเทียบ ไผละได้มากได้น้อยก็ดี ความรู้สึกของแต่ละคนนั่นน่ะ บอกภพได้เลย ความรู้สึกในความบ่พอใจ สูนให้คนผู้นั้น สูนให้คนผู้นี้ หมาก็ซ่าง สูนให้หมาก็ไปนรกเด้ คือตัดสินสูนให้หมานี่ล่ะ จอดรถลงมาไล่หมาเด้ โอ้ย โย่ มึงสิส่ำใดเดี๋ยวนี้ก็ว่าเด้ เบิ่งดู มันอยากเอาชนะฮอดหมาแหม ธรรมดาบ่ ตอนนั้นมันโมโหอีหลีเด้ โมโหหมา นั่น สูนให้หมาก็ไปนรกเด้ ถ้าอารมณ์ตกค้าง เอิ้นว่าอารมณ์ค้าง ค้างในตอนนั้นตายพอดีกับใจขาด เนาะ ไปสะดุดก้อนหินน้อยๆ เท่าโป้มือล้มหัวฟาดพื้นตายซ้ำ ก็ไปนรกเลยเด้นั่นน่ะ จักว่าล่ะ ถ้าอารมณ์ค้างในการสวดมนต์ตาย ไปสวรรค์อยู่ อารมณ์ค้างในการอยากให้ทาน ก็ไปสวรรค์อยู่ ถ้าอารมณ์ค้างในการทรงฌานอยู่ ก็ไปพรหมโลกพุ้นเด้ล่ะ เนี่ย ถ้ารู้เท่าทันเบิดทุกอารมณ์แล้ว บ่ค้างกับสิ่งใดอีกแล้ว แค่รู้แค่เห็นได้ยินหยังก็แล้วแต่แล้ว มันก็ดับมันตั๊ว นิพพานตั๊ว พวกที่ทำบุญทางออนไลน์ ให้พากันอุทิศบุญเด้อ สมมุติว่าสิโอนเงิน 10 บาท 20 บาท หมื่นแสนล้านก็ซ่าง ก่อนเฮาสิโอนให้ตั้งจิตนี่ ข้าพเจ้าถวายปัจจัยนี่แด่หมู่สงฆ์ เพื่อประดิษฐานไว้ในพุทธศาสนา ขอบุญหรือผลทานที่ข้าพเจ้ากระทำนี้จงถึงแด่มารดาบิดาของข้าพเจ้า ญาติข้าพเจ้า ตลอดทั้งเจ้ากรรมนายเวร หรือสรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดามี ให้พากันอุทิศบุญ หรือสิเอาด้วยอำนาจแห่งพระพุทธพระธรรมพระสงฆ์ ขอบุญนี้จงถึงแด่บิดามารดาญาติข้าพเจ้าทั้งหมด ตลอดทั้งเจ้ากรรมนายเวรสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามีก็ได้เด้อ สำหรับพวกที่โอนเงินเข้ามานั่นนะ บ่ต้องไปขอหยังเด้ ให้อุทิศเอา คืออย่าไปทำบุญแลกของ อย่ามาทำทานแลกของ บุญก็ให้มันเป็นบุญจริงๆ ให้มันดับทุกข์โลด ให้มันเห็นอารมณ์ความรู้สึกที่ได้ให้แล้วโลด ให้ทานแล้วโลด นั่นสิส่งหยังมาก็ซ่าง มันฮู้อยู่ดอกว่าเจ้าของสิส่งหยังมาจั่งซี้ ก็ให้นึกๆ คำว่านึกๆ นี่อุทิศบุญ ถ้าเฮาจำรูปร่างหน้าตาของบุคคลผู้เฮาสิอุทิศให้ได้ก็นึกหน้า ภาพหน้าของเขาเองมาใส่จุดอุณาโลมหั่งดี เจาะจง อันนี้หั่งดี แต่บ่เจาะจงก็ว่าสรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามีก็ได้เด้อ แต่ว่าบ่เป็นจำบ่ได้ก็ด้วยอานุภาพนี่แห่งพระพุทธ พระธรรม พระสงฆ์ ขอบุญที่ข้าพเจ้ากระทำนี้จงถึงแด่ คำว่าแด่นี่จุดจุดจุดก็ใส่ชื่อเอาตั๊ว แต่เฮาสิให้เจาะจงกับบุคคล เฮาก็จำภาพหน้าเขาเลย ภาพหน้าพ่อหน้าแม่ ปู่ย่าตายาย เพื่อนฝูง หลานเหลนหล่อนก็ว่าไป นั่นแหละ ที่จับจุดอุณาโลมได้แล้ว หั่งดี นึกภาพหน้าเขาใส่เลย แล้วอุทิศไป นี่แหละ มันก็ถึงหรือบ่ถึงนั่นน่ะ ได้หรือบ่ได้น่ะ ก็ขึ้นกับบุพกรรมของเขาอีกทีหนึ่งคือกัน นั่นแหละจั่งว่าให้ลืมเว้าเว้ย ลืมตอบเขา อุทิศบุญได้ ผู้สิส่งข้าวสารอาหารแห้ง ส่งผ้า ส่งบาตร ส่งเงิน ส่งผลหมากรากไม้ ให้อุทิศบุญได้เลย มันไปตั้งแต่เริ่มต้นแรกที่พวกเฮาคิดแล้ว สิ่งเหล่านี้นั่นน่ะ ไปแล้ว จำไว้พวกที่ว่านั่นน่ะ บุญอันเกิดจากการสวดมนต์ก็อุทิศได้ บุญอันเกิดจากการทำสมาธิก็อุทิศได้ เพ่งอยู่ในฌานก็อุทิศได้ สวดมนต์ หรือว่าพุทโธ พุทโธ พุทโธ ขอบุญนี้จงถึงแด่ ก็อุทิศได้ เฮ็ดไปโลด นั่นล่ะ เอิ้นว่าอุทิศได้ มันก็ลืมตอบ เขาถามแต่โดนล่ะ อุทิศได้อยู่ แต่ละคน แต่ละคน เฮาสิเน้นแต่ภาวนา เฮาสิเน้นแต่การสำรวมระวังจิต ส่วนมากเน้นตัวนี้ เน้นหลักใหญ่มันเลย เน้นการเพ่งฌาน เอิ้นว่าให้จิตมีกำลัง ถ้าจิตมันมีกำลังแล้ว มันก็รู้เท่าทันอุปกิเลสที่มันอุบัติขึ้นมานั่นแหละ แต่มันทันแล้วมันก็คือดับมันแหละ บ่ให้หลงใหลในนิมิตต่างๆ ประเภททำนายทายทักหั้งประสาทแล้วก็ปัญญาอ่อนพร้อม ประเภททำนายทายทักว่าผู้นั้นสิเป็นนั่น ผู้นี้สิเป็นนี่ ผู้นี้สิจั่งซั้น ผู้นี้สิเป็นจั่งซี้ สิไปสวรรค์ สิไปนรก ถ้ามันถืกกันอยู่มันก็ว่า โอ้ เจ้าบารมีสูง เจ้าสิไปสวรรค์ เป็นนั่นเป็นนี่ตั๊ว ถ้ามันบ่พอใจ มันผิดใจ มันก็ไปนรกเบิดนั่นล่ะ พวกนี้ พวกเปรต ว่า นั่นแหละ พวกปัญญาอ่อนพวกนั้น ผิดเบิดนั่นแหละ ผิดไส ผิดใจเจ้าของเองนั่นแหละ จักว่าล่ะ มันผิดละอารมณ์เจ้าของนั่น มันหยัง มันผิดคำว่าสมาธิ แปลว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา มันผิดตัวนี้นะ มันบ่ได้ทันอารมณ์ความรู้สึกเจ้าของ มันบ่ทันกิเลสเจ้าของเด้นั่นน่ะ เห็นบ่ล่ะ แล้วจั่งว่าเตือนไว้ อย่าไปสนใจเถาะ อันแนวจั่งซั้นนั่นน่ะ ขนาดนั่งเห็นตาต้นโพอยู่เดี๋ยวนี้อยู่ มันก็ยังบ่ได้สะออนเด้ ก็ผีบักใหญ่พะเวออยู่หั่นก็ว่าแม่ง บ่รู้สิไปย้านหยังครับ ย้านไผเดี๋ยวนี้เนาะ ก็ซื่อๆอยู่เด้ล่ะ บ่ซื่อแต่ตาสิน ให้ตาสินขึ้นไปอันเทิงถ้ำดอยนั่นผู้เดียว เดี๋ยวนี้กล้าไปบ่ล่ะ บ่กล้า ก็จั่งซั้นแหละ ถ้าเอาฮิปโปไปนำกล้าอยู่ เพราะว่ามันเป็นของขลัง มันกันผีได้ กันได้เด้ ซุกหลังใส่แล้วกูแล่นก่อน รู้จักบ่ล่ะ เอาโลดเด้อ เนาะ จั่งซั้นแหละ เอา สมาทานซะ